ยังได้หกสัง ศรัทธาญาติโยม ได้ห้าสังก่ะ ห้าสังเนาะ เจ้าภาพตี้เปิ้นฮับสังฆทานในต๋อนนี้นะ ก็มีคุณโยมวาสนา ชัยกันทา 300 บาท แม่ทองครัว ชัยกันทา 300 บาท นายสมคิด นางสุวภา นี่เนาะ ลำปางนะ อันนี้ก็นึ่งชุด 300 บาท ผู้ไม่ประสงค์ออกนาม ผู้ไม่ประสงค์จะออกนาม ก็นึ่งชุด 300 บาท แล้วก็แม่ศรี แม่ศรีนี่อยู่ไหนก็ ลำปางเหมือนกั๋น อันนี้ก็นึ่งชุด 300 บาท แล้วก็แม่แดงดอกตะล่อมนะ แม่แดงรัตนา พรหมจายา นึ่งชุด 300 บาท ต๋อนนี้ตี้อยู่กับอาตมาก็หกสัง หกสัง ตี้เปิ้นฮับมา ขออนุโมทนาเน่อ ถ้าใผจะฮับสังฆทาน ก็แจ้งตี้อาตมาได้ หรือว่าจะฮับเป๋นภัตตาหาร ภัตตาหารเพล ก็ชุดละ 500 บาท หรือว่าจะเป๋นเจ้าภาพโฮงตาน โฮงตานนะมีอะหยังพ่อง อ่ะ ญาติโยมก็ว่ากั๋นมา วันตี้ 1 เมษาก็ก่อนปี๋ใหม่ ก่อนปี๋ใหม่สงกรานต์ไป 12 วันบ่ดายเน่อ ศรัทธาญาติโยม และจากนั้น 12 วันก็มาเถิงปี๋ใหม่แถมแล้ว วันเวลามันก็แป๊บเดียว แป๊บเดียว เผลอก็เอาเนาะ มันก็ใก้จะเถิงแล้วนะ เพราะว่าเดือนกุมภานี่มันสั้นเหรอ เดือนกุมภานี่มันมีแค่ 28 29 วัน ปี๋นี้มี 29 วันอีกอะหา ปี๋นี้ 29 วัน มันก็ถ้าอู้เถิงไปก็แหมเดือนป๋าย แต่กะแหมเดือนป๋ายตี้จะเถิงงานของวัดอาตมาภาพ 2 เดือนจับ อ่ะ นับแต่นี้ก็ 2 เดือนจับอะ นี่ก็คืองานประชาสัมพันธ์ต่างๆ ตี้อาตมาภาพได้แจ้งกับศรัทธาญาติโยม ก็มีหลายๆ อย่างเนาะ หลายๆ อย่าง ตี้จะได้นำเอามาสาระต่างๆ มาอู้มาจ๋า นำเอามาอู้กับศรัทธาญาติโยมเฮาว่า เป๋นจาใดหา อี้น่ะเนาะ แจ้งกับศรัทธาญาติโยมก็เป๋นอันแล้วอกแล้วใจ๋เนาะ ก็บ่อั้นมันก็ขำอกขำใจ๋ ทำอันใดก็ ก๋านงานก็นัก ศรัทธาญาติโยม บ่ว่างานประเพณี งานประเพณี งานปอยหลวงต่างๆ ประเพณีก็ดี ปอยหลวงก็ดี ก็เริ่มละกะ เริ่มละ เมื่อวันอังคารตี้แล้วนี้ อาตมาได้ลิงก์ ได้ใจ๊โทรศัพท์ ยิงตรงเข้าตี้ 104 เนาะ วันนั้นปอดีว่าอาตมาก็ คอมตังคลื่นสีขาวบ่ดี คอมตังคลื่นสีขาวบ่ดี ปอดีก็ปี้พิสมัย ก็ว่ายิงตรงไปหาอาจ๋ารย์เลย ไปจัดตี้ 104.50 เมกะเฮิรตซ์ในวันนั้น ก็ขอบคุณท่านอาจ๋ารย์วิศวัตรโตยเน่อครับ ตี้ได้เอื้อเฟื้อหื้อเกล้ากระผม เปิ้นก็ฮับตางโทรศัพท์ แล้วก็ได้จัดเวลา 2 ชั่วโมง ก็คือบ่าย 3 โมงเถิง 5 โมงแลง แต่บ่ได้พักยกเน่อ บ่ได้พักยก ก็คือว่าไปลวด ลวด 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 ก็ได้เก็บเอาสาระต่างๆ เอามาอู้มาจ๋า เพราะว่าต้านอาจ๋ารย์เปิ้นก็ฮับช่วงฮับสัญญาณหื้อ เฮาก็บ่ได้โทรหาเปิ้น เป๋นแต๊เป๋นว่าเนาะ วันนั้นก็ลองโทร แล้วก็ลองจัดรายก๋านผ่อ ก็ได้ฮับก๋านต้อนฮับจากญาติโยมเป๋นอย่างดี อนุโมทนาเน่อ ช่วงนี้ออกแล้งแห้งค่อยละ ศรัทธาญาติโยม เฮาจะว่าหนาวก็บ่ใจ้ จะว่าฮ้อนก็หนาว จะว่าหนาวก็ฮ้อน เออ ถ้าว่าเมื่อเจ๊ามาก็เย็น หนาว ถ้าขวายมา ขวายมา ฮ้อนน่ะเหมาะ แล้วก็ทำหื้อคนเฮาบ่ค่อยสบาย ญาติโยมก็ดูแลสุขภาพเน่อ เนาะ กั๋วเป๋นหวัดเป๋นไอ เพราะว่าอากาศเปลี่ยนแปลงนี่ตึงเอาพ่องนะ เออ เอาพ่องอะ อากาศไม่ค่อยเป็นใจเท่าไหร่ เนาะ มันหนาวๆ ฮ้อนๆ มันบ่ม่วน เดี๋ยวก็หนาว ก็เดี๋ยวก็ฮ้อน เผลอๆ ก็มีฝนตวยพ่อง เออ วันเดียวสามฤดู แต่ถ้ามีฝนก็เรียบร้อยเน่อ มะม่วง บ่าลำไย ใผตี้เจอฝนในวันนั้น ช่วงสัปดาห์แล้วไปนี่ นี่ถ้าจะเจอฝนหลายเจ้าเนาะ แต่ว่ามันบ่นัก ตางเฮามันบ่นัก แต่ตางอื่นนี่ ฮู้สึกว่าครัวปลูกลูกฝังเปิ้นเสีย เพราะว่าบ่าเห็บ เออ บ่าเห็บเล่นงานเปิ้น ฉะนั้นก็ฮักษาสุขภาพร่างก๋ายของเฮาตวย วันนั้น คืนวันอาทิตย์ อ้ายสมนึก บุญทาวงศ์ เต่าหอยสันทราย เปิ้นก็โทรมาถามว่า ฝังเกือวันไหนอาจ๋ารย์ ฝังเกือก็คือเดือน 6 ขึ้น 1 ค่ำ เดือน 6 เหนือนะ เดือน 6 เหนือ เดือน 4 ใต้เนี่ย เอาว่าเดือน 6 เหนือ เมื่อเดือน 6 เหนือขึ้น 1 ค่ำนั้นจะเป๋นวันตี้เปิ้นหื้อฝังเกือ เปื้อกั๋นลมใหญ่ลมหลวง บ่หื้อมันได้มา เปิ้นเจื้อกั๋นว่าอี้ แล้วเกือตี้เปิ้นเอาฝังเนี่ย มันจะกั๋นหยังได้ เปิ้นบอกว่ามันจะเป๋นก๋ำแปงแก้วรอบล้อมเฮา จะมีลมก็บ่มีตางเฮา อย่างอี้ ฉะนั้นเมื่อเถิงวันเดือน 6 ขึ้น 1 ค่ำ เดือน 6 เหนือขึ้น 1 ค่ำนั้น เปิ้นก็จะมีก๋าน อย่างตี้อาตมาภาพว่าตะเกียะ เปิ้นจะมีก๋านฝังเกือ เปื้อกั๋นลมหลวง วันนั้นเปิ้นก็จะ เฮาขุดหลุม บ่ใจ้ว่าหลุมลึกหยังนักหนาหรอก ศรัทธาญาติโยม เฮาก็ขุดเป๋นพิธีหั้น แล้วก็เอาเกือ แบ่งเกือมาสี่ปุ้น แบ่งเกือมาสี่ปุ้น เฮาก็ขุดหลุมด้านตะวันออกก่อน แล้วก็ข้อต่อไปนั้น ก็ขุดตางด้านใต้ แล้วก็คุดมาตะวันตก คุดตางเหนือ เมื่อคุดแล้วก็ เฮาก็แป๋งเอาเกลือแป๋งปูน หรือว่าแป๋งจอกก็ได้ หรือว่าเฮาแป๋งเป๋นปูน เป๋นปูน ตี้เฮาหมายไว้สี่ปูน แล้วก็เอาจอมทิศตะวันออกก่อน เมื่อจอมทิศตะวันออกก็บริกรรมว่า อิ นะ ออ่างสระอิ แล้วก็เอาดินกบลง แล้วก็หันหน้าไปตางใต้ หันมาตางหลุมใต้ ก็เอาจอมแถมว่า บริกรรมว่า สวา สวอา สวา แล้วก็ง้ายมาทิศตะวันตก หลุมทิศตะวันตก หื้อว่า สุ แล้วก็ฝังเกลือลงไป เนาะ ทิศตะวันออก อิ ทิศใต้ว่า สวา ทิศตะวันตกว่า สุ แล้วก็หลุมเหนือ หลุมตางเหนือนะก็บริกรรมรวดเดียวไปเลย อิ สวา สุ แล้วก็กบดิน เอาดินกบลงไป ก็เป๋นอันเสร็จพิธีก๋านป๋องเกลือ ไว้คุ้มบ้าน ไว้เลือกสวนไฮ่นาของญาติโยม ก็เดือนหกออกค่ำ หื้อทำได้วันเดียวเต้าเน่อ ศรัทธาญาติโยม สะพ่องนี่ ปู๊น 2 ค่ำ 3 ค่ำ มาถามอาตมาว่าบ่ตัน บ่ตันได้จาใด อาตมาบอกไปเป๋นเดือนปู๊น เนี่ย แต่ศรัทธาญาติโยมบ่เข้าใจ๋ แล้วพอเถิงตี้นี้เปิ้นเยียะแล้ว มาขอต๋ำรา บ่ได้เยียะเตื้อ ตางอาตมาว่า จะปอว่า ปากจะแหล่งเกาหูน่ะ บอกว่ามันหื้อทำในวันเดือนหกเหนือ ขึ้น 1 ค่ำเท่านั้น อิ แต่ว่าญาติโยมเปิ้นบ่เข้าใจ๋ เปิ้นก็ แล้วก็กี่วันก็ได้ เยียะ แล้วก็ไปถาม พ่องเดือนเจ็ดปอจะออก โล่นมาถาม พอบ่ได้ดังใจ๋โขด พอบ่ได้ดังใจ๋โขด บ่ฮู้ว่าจะโขดอะหยัง เฮาบอกแล้วลูก บอกมา บอกมาเยียะ แล้วเผื่อทีนี้จะมาทำอะ มันเป๋นไปบ่ได้ หลอนหล่อทำ ความจริงนะ เปิ้นเตือน เปิ้นมีประกาศเตือนคมๆ อะ ว่าต้องทำในวันเดือนหกเหนือเต้าอั้น ฉะนั้นก็เอาต๋ามนี้เน่อ ต๋ามนี้เน่อ สำหรับคาถากั๋นลม บ่ใจ้ ฝังเกลือ ฝังเกลือเปื้อกั๋นลมหลวง ฝังเกลือเปื้อกั๋นลมหลวง อันนี้ศรัทธาญาติโยมก็คงจะเข้าใจ๋เนาะ คงจะเข้าใจ๋ตี้อาตมาว่านี่นะ มันเป๋นฮีตฮอยตี้เปิ้นได้สืบซ่อนกั๋นมา แล้วคาถากั๋นลมก็มีอยู่ คาถากั๋นลมนั้นก็ มันก็บ่ยาก ตั้งนะโมสามจบ ก่อนตี้ เมื่อมันยังบ่มีลม บ่มีหยังมาเตื้อ เฮาฮู้สึกว่า เอ๊ะ มันบ่เข้าท่ากะหา มันดำ มันแดง หื้อฮู้ได้เลยว่ามันจะเป๋นลม ต๊องฟ้าดำดำแดงแดง หื้อฮู้ได้เลยว่ามันจะเป๋นลม ก็บริกรรมคาถาบทนี้ อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร แล้วก็เสกใส่มือ หรือว่าเสกใส่ข้าวขว้างไปในทิศตังสี่ เอาใส่ข้าวสารก็ได้ หรือว่าเป่าใส่มือเฮานี่ก็ได้ ขว้าง ขว้างไปยังทิศตังสี่ ลมหลวงก็บ่มาตังเฮา เถิงมามันก็มาบ่นัก อันตี้มันดื้อมันลึง มันก็มาพ่อง แต่ว่ามันบ่อันตราย มันอ่อนไป ถ้าเอาต๋ามมันมาก็ปดโธ่ ไอ้จัดจะเป๋นวง เป๋นวงนั่นนะ จัดเป๋นลมผีป่าน จัดเป๋นลมหมุน เนี่ย น่าก็ยุ่งอะเนาะ แต่เฮาก็พยายามบริกรรมไว้ ถ้าบ่อั้นก็มันจะก้อง ศรัทธาญาติโยม เซาะหาอันใด กำอันใดก็บ่ได้ มันบ่คับกั๋น ฉะนั้นก่อนตี้เฮาหันว่า เอ๊ะ วันนี้บ่ท่าเฮ้ย หื้อบริกรรมคาถาบทนี้ แล้วหอเฮือนเรือนดาวเฮาจะอยู่เย็นเป๋นสุขตลอดไป อันนี้ก็คือตี้อาตมาแจ้งไปกับศรัทธาญาติโยม แล้วก็แถมอันนึ่ง อันนี้ศรัทธาญาติโยมก็ถามมานักถามมาหนา เรื่องของก๋านกิ๋นผักขี้เหล็ก ความจริงอาตมาบอกไปละ บอกกู้ปี๋ว่าญาติโยมหื้อไปเก็บในวันเดือนหกเป็งนั่นเน่อ เดือนหกเป็ง เปิ้นก็หื้อไปเก็บผักขี้เหล็กมา จะเอามากิ๋นดิบก็ได้ จะเอามาลวกกับน้ำพริกก็ได้ จะเอามายำก็ได้ หื้อเอามาในวันนั้น ในวันเดือนหกเป็งนั้น สะพ่องหัวใสไปเก็บผักขี้เหล็กมาแล้วใส่ตู้เย็นไว้ มันบ่ใจ้สดอะ เตวดาไปเอายาใส่ตี้ไหน เตวดาเอายามาใส่ในคืนวัน 14 ค่ำนั้น แต่ญาติโยมไปเด็ดมาก่อน กั๋วเปิ้นมาลู่ เอาไปกั๋วใผมาลู่หยัง อันนี้ก็ศรัทธาญาติโยมก็แจ้งกับศรัทธาญาติโยมเอาไว้เน่อ วิธีก๋านกิ๋นผักขี้เหล็กนี่นะ ก็จะเอามากับน้ำพริกก็ได้ เอามาลวกก็ได้ ยำก็ได้ ได้ทุกเมื่อทุกยาม ทุกเมื่อทุกยาม สำหรับผักขี้เหล็ก แต่ว่าต้องเป๋นวันเดือนหกเป็งเต้าอั้น วันเดือนหกเป็งเต้าอั้น ถ้าวันเดือนหกเป็งก็เปิ้นก็เอามากิ๋น เพราะว่าเตวดาจะเอายาปฏิชีวนะ เป๋นยาดี เอามาใส่ไว้กับต้นผักขี้เหล็ก สะพ่องบอกว่า อาตมาเป๋นคนบอกว่าเดือนห้า เอาจื้ออาตมาไปขาย ว่าอาตมาบอกเดือนห้าเน่อ พอเดือนห้ากับเดือนหยังหัวออกแล้งมาเก็บกิ๋น ออกแล้งมาเก็บกิ๋น เปิ้นบอกว่าเดือนหกเป็งปู้นก่อน รอบ่ไหว แน่ ก็เดี๋ยวเขาจะมาลู่ แน่ ใผจะมาลู่หั้น ผาขี้เหล็กเนี่ย ว่าซื่อๆ ขมก็ขม เนาะ ขมก็ขม เอามาลู่ผาขี้เหล็ก ก็ได้กิ๋นคนยอดสองยอดก็เอากั๋นเนาะ เออ เฮาจะกิ๋นคนเดียวกำนัก เฮาบ่ปันหื้อเปิ้น ก็ล้ำเหลือไปก้าหาเนาะ ปันหื้อเปิ้นกิ๋นพ่อง เปิ้นกิ๋นพ่องก็เฮากิ๋นพ่อง เอาอะกะ คนน้อยคนน้อย ยังบ่ได้กิ๋นก็ไปลอดต้นมัน อี้ เปิ้นว่าอี้นะ ยังบ่ได้กิ๋นก็ไปลอดต้นมัน เออ มันมีอย่างอี้เหรอ ศรัทธาญาติโยมว่า อันนี้ก็คือก๋านลมหลวง ก๋านอะหยัง ตี้อาตมาว่าไปตะกี้ ผาขี้เหล็ก มันก็จะมีในช่วงเดือน 6 เดือน 7 เนี่ย แต่ปี๋นี้เฮาได้ยินว่าบ่าเห็บลงตางปู๊น ตางอะหยังอะ ไปสายใต้ปู๊นนะ เออ ปี๋นี้ เต้าตี้ได้ยินมา บ่าเห็บตกยามหนาว ศรัทธาญาติโยมว่า บ่เกยจะฮู้นะ บ่าเห็บตกยามหนาว มันปิ้นกั๋นไปหมด อย่างตี้บ้าน ตี้วัดหลังวัดอาตมาหั้นกะ เมื่อสัก 10 ปี๋ตี้แล้วมาเนี่ย เออ ฝนห่าใหญ่มาลงเดือน 4 เนาะ ฝนห่าใหญ่ลงเดือน 4 ปรากฏว่า อันน่ะ อะหยังก่อ แมงมันน่ะ มันออกเอาเดือน 4 ก๋วย ก็ว่าเขาไปอย่างหั้น ว่าเขาไปอย่างตี้ไม้ซางเย็นเก่าหั้น เป๋นว่าเขาไปเก็บแมงมันกั๋น ว่าไปเลย แมงมันหยังจะออกบ่าเดี่ยว เออ เปิ้นออกแล้วนะ เออ แมงมันออกเดือน 4 ละอ่อนไปเก็บลุบลุบลุบ เอ้า มันเป๋นหยังแน่อี้เนาะ แมงมันออกเดือน 4 แล้วว่า เอาไว้หั้นเน่อ ใผจะไปคุยมันเน่อ ละไว้ฮะ เฮาก็ตึงว่านะ ว่าใผจะไปคุยหยังมันเน่อ เออ มีมือดี เอาจ๋นได้ ขุดเอาโพ่งเปิ้นไปเหีย ขุดเอาไข่เปิ้นไปแป๋งแมงมันจอมเหีย เออ ศรัทธาญาติโยมว่า เออ ห่อ แล้วเปื้ออย่า เออ เปิ้นเอาไป เปิ้นเอาไปอะละ ตั๋วมันเขาก็ได้ ลูกมันเขาก็ได้ ไอ้ไข่มันเขาก็ได้ แมงมันนี่นะ เอา เฮาซื้อกิ๋นบ่าลูก ศรัทธาญาติโยม ถ้วยนึ่ง 2,000 ว่ะ แมงมันนี่นะ ถ้วยไป 2,000 ว่า ศรัทธาญาติโยมว่า เอา ใผจะไปกิ๋นหั้นฮะ บ่ากิ๋นบ่าเกินเยียะ ได้ยินต๋าเป่งลึงอะ เนาะ บ่ไหวละ เออ เมื่อสัปดาห์ตี้แล้ว อาตมาก็พบกับสิ่งตี้น่าสลด น่าสังเวช เกี่ยวกับวงก๋านตุ๊เจ้าเฮา ก็คือว่า ตุ๊เจ้าไปบุกหมา ศรัทธาญาติโยม หมาถ้าจะไปลักกิ๋นหยังเปิ้นก็บ่ฮู้นะ บุกเอาจ๋นแก่ต๋าสด เอา ศรัทธาญาติโยมว่า บุกแก่ต๋าสด แล้วเดี๋ยวนี้เปิ้นเดือดร้อนกั๋นอี้กะหา รอกำเดียว เออ วันนี้สมองมันบ่ค่อยตื่นแน่ ศรัทธาญาติโยมว่า เอ๊ะ เนาะ เฮ้อ มันกึ๊ดนัก อะหยังฮู้ ผีเบาฮู้แน่ เออ มันกึ๊ดนัก อะหยังฮู้ ผีเบาฮู้ มันบ่ค่อยตื่นหอ ศรัทธาญาติโยมว่า เอ๊ะ มันเป๋นเพราะอะหยังก็บ่ฮู้เน่อ เออ ตะกี้เนาะ เฮาได้เล่าไว้ว่า ตุ๊เจ้าไปบุบหมา บุบจ๋นต๋าเปิ้นบ่สด แล้วบ่าเดี่ยวนี้จาวบ้าน แล้วก็ศรัทธาเปิ้นบ่ปอใจ๋ ก็เป๋นตุ๊เจ้านี่เนาะ ศรัทธาญาติโยม ไปอะหยังกับหมา แล้วก็อ้างว่ามันไปลักของกิ๋น เออ มันไปลักของกิ๋น ไปลักอันนั้นอันนี้ ก็เอาไว้อย่างอั้นมันก็กิ๋นน่ะกะ ยังบ่ใส่ตู้ไว้ บ่าเดี่ยวตู้กับข้าวเปิ้นก็มีปะเลอะปะเต๋อหยัง เอาใส่ตู้ไว้กะ หรือว่าเอาอะหยังควบไว้อี้กะ มันก็ได้มาหัน มันก็ได้จะบ่เอา อันนี้พอปะเข้าใส่หมาก็ไปบุบเปิ้น ก็สัตว์เดรัจฉานน่าเอ็นดู แต่ตี้มันบ่ฮู้หยังอะ เขาก็บุบเอา พอได้เป๋น พอว่างูต๋ายก็ฟั่ง อะหยังก็ หมานี่มันบ่ได้ต๋ายนะ หมาตี้เขาบุบนี่นะ ตี้ตุ๊เจ้าหลวง เป๋นตุ๊หลวงนะ ศรัทธาญาติโยมว่า เป๋นเจ้าอาวาส เป๋นตุ๊หลวง บุบหมา ฮ่วมกับพระลูกวัดกับขะโยม บ่า โอ๊ย เอา อย่ามาโหดเหี้ยมกั๋น แต่ว่าอั้น ตึงตุ๊เจ้าน้อยแล้วก็ขะโยม ปากั๋นบุบหมา โดยเฉพาะเจ้าอาวาสเป๋นตั๋วนำ จ๋นต๋าหมาจ๋นบ่สดออก เมื่อได้ยินแล้วเฮาก็บ่ม่วนใจ๋แต๊ แต่มันเกิดขึ้นในจังหวัดอื่น จังหวัดอื่น อาตมาภาพก็สะดุ้ง เอา อันล้ำเหลือก็กลายไปบุบ ก็บุบแต๊บุบว่า เออ เมื่อได้ยินแล้วก็กั๊ดอกกั๊ดใจ๋เนาะ ศรัทธาญาติโยม เอ็นดูสัตว์ เอ็นดูสิ่ง แต่ว่าเปิ้นก็เอาไปแล้วนะ เปิ้นก็บ่หื้อเลี้ยงวัดหั้นนะ เปิ้นก็เอาไปเหีย ศรัทธาญาติโยมว่า โอ้ ฟังแล้วก็สลดหดหู่ใจ๋ขนาด มันเรื่องอะหยังมาเกิดขึ้น เออ อะหยังมาเกิดขึ้น เกินแต๊นะ บ่าเดี่ยวนี้นะ เรื่องของตังตุ๊เจ้าก็สะดุ้ง สะดุ้งไปหมด เออ ตุ๊เจ้าทำร้ายหมา เป๋นตุ๊เจ้าหลวงแหมซ้ำ พระหมอกเณรน้อยเฮาก็ยังว่า เพราะเณรน้อยกับหมานี่มันตึงบ่ถูกกั๋นลูก สุมาเต๊อะ เออ เณรน้อยกับหมานี่มันบ่ถูกกั๋น แต่นี่ตุ๊เจ้าหลวงไปบุบเหียเอง อ้าว เฮาก็สะดุ้งตกใจ๋ปะตกปะเสี้ยง บ่ฮู้ว่ามันเกิดอะหยังขึ้นมานะ ศรัทธาญาติโยม ในยุคบ่าเดี่ยวนี้นะ เออ แล้วก็ลงท้ายบอกว่าทำไปแล้ว แล้วก็เอาปามามีหยังมาอ้างก็ ผมเป๋นผีบ้า มันเหมือนตี้เณรเอา เหมือนตี้เป๋นสามเณรน่ะ สุมาเต๊อะ เอาของลับของตั๋วเก่าไปโชว์ เอาของลับของตั๋วเก่าไปโชว์ แล้วบอกว่า ผมเป๋นผีบ้า เอา แล้วเป๋นผีบ้า แล้วอุปัชฌายะ อาจ๋ารย์อุปัชฌาย์ไปบวชได้อย่างไรอ่ะ เปิ้นขอผ่อใบสุทธิมันก็บ่หื้อผ่อ บ่ยอมหื้อเปิ้นผ่อ ก็บอกว่าเปิ้นบวชหื้อได้แค่เณร เพราะผมเป๋นจิตบ่ดี ถามไปถามมาก็บ่ฮู้หยัง ถามไปถามมาก็ว่าบ่ฮู้เรื่องหยัง เพราะผมเป๋นจิตหลุ เออ เอาสัปปะ เออ สัปปะ สัปปะ นี่ก็มี ข่าวออกตะวาก็หา อันนั้นก็เฆี่ยนเณรน้อย เฆี่ยนจ๋นปอแตกปอแตนปอโตเสี้ยง เอาหวายว่าศรัทธาญาติโยม เอาหวายมาฟาดเณรน้อย เปิ้นไปอบรมอีกอะ เณรน้อยไปอบรมตี้หั้นน่ะ แต่ว่าก็ถูกตุ๊หลวงเจ้าวัดฟาด เป๋นอาจ๋ารย์ เป๋นอาจ๋ารย์นะ ฟาดนักเรียน มันมีหั้นหมด เฮาได้ยินแล้วก็สะดุ้งตกใจ๋ ปอตกปอเสี้ยงว่า เออ มันเกิดอะหยังขึ้นในสังคมเฮาบ่าเดี่ยว มีหั้นหมด กึ๊ดไปกึ๊ดมาก็บ่ฮู้ว่า เออ จะเยียะจาใด มันไปหั้นปอตกปอเสี้ยงอะเนาะ บ่าเดี่ยวนี้นะ ศรัทธาญาติโยมว่า เอ้ย เอ็นดู เอ็นดูพุทธศาสนาของเฮาบ่าใด สะพ่องว่า โอ้ ศาสนาจะเสื่อม ศาสนาบ่เสื่อม แต่คนเฮาทำหื้อเสื่อม เออ ศาสนาเปิ้นบ่ได้เสื่อมลู่ แต่ว่าคนเฮาไปทำหื้อเสื่อม มีหั้นกู้อย่างกู้อัน ศรัทธาญาติโยมเฮาได้ฟังแล้วก็ เออ อย่างอี้ ตกอกตกใจ๋ ปอตกปอเสี้ยง จาใดก็ ต๋นดีก็มีนัก ต๋นดีก็มีหลาย ศรัทธาญาติโยมเนาะ เออ ต๋นดีเฮา องค์ตี้เปิ้นปฏิบัติดี ปฏิบัติชอบ องค์ตี้เปิ้นฮับผิดชอบในก๋านงาน ก็นักอยู่ เออ จะไปเหมาเอาหมดนะ สะพ่องนี่เหมาเอาหมด เออ เขาตึงเป๋นอย่างเดียวกั๋น เนี่ย บ่ได้เป๋นอย่างตี้ อย่างอั้นเน่อ บ่ได้เป๋นอย่างตี้ญาติโยมกึ๊ดเน่อ เนาะ ต๋นดี ต๋นตี้เปิ้นดี เปิ้นนี่ก็มีแหมนักอยู่ นะ โดยเฉพาะคนตี้อู้นี่ คนตี้อู้นี่ เออ ยังดีอยู่เน่อ ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย วันนั้นก็ตี้วัดม่อนห้วยแก้ว ก็อนุโมทนาแม่บุญปั๋น อุบคำเน่อ โยมแม่ของอาตมาภาพ เปิ้นก็ไปท้าอาตมาภาพ ท้า พระครูสมบัติฝากมาขอบคุณด้วย เออ นี่ก็ท่านพระครู ท่านอาจ๋ารย์ ท่านพระครูกัลยาณปราโมทย์ เปิ้นก็ฝากมา ขออนุโมทนาขอบคุณศรัทธาญาติโยมตี้ไปฮ่วมไปหามกั๋น งานนี้อาจจะขาดตกบกพร่องไปพ่อง ได้ต้อนฮับขับสู้บ่ทั่วถึง เปิ้นฝากขอบคุณจากทุกวัดเลย แล้วก็เปิ้นก็ฝากมาขอบคุณท่านอาจ๋ารย์วิศวัตร วรกิจโจ ตี้ถ่ายทอดเนาะ ก๋องคาราวานถ่ายทอด ตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวันเขา งาน ปิ้นก็มีก๋านถ่ายทอดเสียง อ้าว ไฟฟ้าซ้ำปอแถม มันตึงมีหั้นหมดอะเนาะ ศรัทธาญาติโยมเนาะ ก๋านงานต่างๆ ก็เริ่มมา ก็ก๋านงานมาก็ ก๋องคาราวานถ่ายทอดก็เหนื่อยหน่อย เหนื่อยหน่อย เหนื่อยอย่างใด ศรัทธาญาติโยมว่า โอ้ วิ่งใต้วิ่งเหนือ วิ่งเหนือวิ่งใต้นะ ศรัทธาญาติโยม ขอบคุณตุ๊ปี้หนุ่ม ก็วันนั้นตุ๊ปี้หนุ่มก็มาเนาะ เออ แต่ว่าตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน ด้า หนานด้า ปี้หนานด้า หนานด้า เออ เปิ้นมา ไปถ่ายทอดตี้วัดม่อนห้วยเกี้ยว ก็เอี้ยะ ศรัทธาญาติโยม งานใดตี้ ต่อไปนี่ก็ปอยหลวงประเพณีมันก็เริ่มกั๋นมาติ๊กๆ ละ ปอยหลวงประเพณีเริ่มกั๋นมา วัดใต้วัดเหนือ วัดเหนือวัดใต้ เริ่มกั๋นมาละ เดือน 4 เดือน 5 ถ้าใค่กิ๋นแก๋งผักหวาน ก็รองานบ้านปาง บ้านปางเดือน 6 เป๋ง เปิ้นมีประเพณี อยากกิ๋นผักหวาน ไปวัดบ้านปาง อยากกิ๋นดอกก้าน ไปงานแม่อี่ฮอย ศรัทธาญาติโยม อยากกิ๋นแก๋งดอกก้าน แก๋งดอกก้าน หรือว่าบุกนี่นะ แก๋งดอกก้าน ดอกก้านเตาะแตะ บ่หื้อตกขุมนะกะ ตี้เฮาจั้งว่าเล่นกั๋น แต่ก่อนเฮาจั้งเล่นกั๋นเป๋นละอ่อนเนาะ ดอกก้านเตาะแตะ บ่หื้อตกขุม ว่าอันนี้ก็ไปแม่อี่ฮอยปู้นเนาะ แก๋งดอกก้าน กับผักป้อก๊า เปิ้นฮ้องว่าผักป้อก๊าตี๋เมีย จื้อเต๋มมันนะ จื้อเต๋มมันว่าผักป้อก๊าตี๋เมีย แล้วก็ผักตี๋เมีย มันมีหยัง ผักนี้เนี่ยลักษณะมันก็ มันจะจาๆ หน่อย ผักป้อก๊าตี๋เมีย แต่ถ้าแก๋งไปเต๊อะ มันบ่สุก แก๋งอย่างใดก็ได้ ก็ไปขบขวับขวับขวับ เหมือนกับมันบ่สุก เนี่ยป้อก๊ามันถาม ป้อก๊ามันฟั่งจะไปก๊าไปขาย มันถามเมียมัน แก๋งสุกละ จิ่มผ่อขวับขวับ บ่สุกเตื้อ แก๋งแถม สุกละ เมียมันก็จิ่ม ขวับขวับขวับ มันบ่สุก ป้อก๊าอดบ่ได้ตี๋หัวเมียมัน เออ สุมาเต๊อะ แก๋งหาป้อมึงอย่างอั้นล้ำเหลือ เมื่อใดมันก็บ่สุก แป๋ว่าผักนั้นมันตึงแก๋งไปเต๊อะ มันตึงบ่สุก มันสุกแล้วนะ เถิงมันสุกแล้วมันก็ตึงเหมือนกับมันดิบอยู่นะ เอามากิ๋นก็ขวับขวับขวับ นั้นเปิ้นฮ้องว่าผักป้อก๊าตี๋เมีย เออ แต่ตางภาคกลางเปิ้นจะฮ้องหยังบ่ฮู้อะ แต่คนเมืองฮ้องว่าผักป้อก๊า หรือว่าผักป้อก๊าตี๋เมียตี้ว่าน่ะ มันบ่สุก เมื่อใดขบกิ๋นเมื่อใดก็ขวับขวับขวับ เออ มันมีแต๊ว่าอาจ๋ารย์ มี ผักป้อก๊าเนี่ย แก๋งไปเต๊อะ มันตึงบ่สุก มันก็แปลกเหมือนกั๋นนะ มันสุกแล้วนะ มันสุกแล้วนะ เวลาเฮาเอามากิ๋น มันก็เหมือนกับมันดิบอยู่อะ มันเลยเป๋นต๋ำนานอย่างอั้นมา จะแต๊บ่แต๊บ่ฮู้ เปิ้นเล่ามา เออ แต่มันก็น่าเซื่อ มันก็น่าจะเป๋นอั้นนะ ศรัทธาญาติโยมว่า น่าเซื่อ มันก็น่าจะเป๋นอย่างอั้นนะ เวลาเอามาเคี้ยวกิ๋น มันก็อย่างอั้น มันตึงบ่ใจ้สุกแต๊นี่ เออ บ่าเดี่ยวนี้ อาหารขึ้นจื้อ ผักกาดเนาะ จากผักกาด เอา กิ๋นจอ กิ๋นผักกาด เจ๊าแก๋ง เมื่อแลงจอ เมื่อตอนซ้าผักกาดน้อย ยำผักส้ม ไปบ่ปอผักส้มเหลือ เอาไปต๋ำ เอาไปเคี่ยว ต๋ำแป๋งน้ำพริกน้ำผัก น้ำพริกน้ำผักละ เอาผักกาดมาลวกกับแถม มันก็หัง น้ำพริกน้ำผักนะ มันมาจากไหน ศรัทธาญาติโยมว่า มันก็มาจากผักกาดนั่นนะ แล้วเอาผักกาดไปลวกแถม มันก็เป๋นดับเบิ้ลผักกาด เออ ดับเบิ้ลผักกาด ต๋ำน้ำพริกน้ำผักอะ เอาผักกาดลวกไปกับ มันก็ไปไปไหน ปริมาณมันก็เต้าเดิมนั่นกะเนาะ มันก็ผักกาดนั่นน่ะ เออ ศรัทธาญาติโยมจะเถียงก็อ้อ มันก็ของมักใผมักมันนะ ศรัทธาญาติโยม เออ อย่างสะพ่องเปิ้นกิ๋นผักกาดดองกับลาบนั่นกะ มีนะ สะพ่องเปิ้นมักผักกาดดองกับลาบ เฮาเนี่ยกับน้ำพริกแดงเนาะ เออ เฮากับน้ำพริกแดงนี่ เฮาเปิงกะ อันกับลาบนี่ เฮาก็บ่ฮู้เฮ้ย เฮาว่า เฮาจะลองอย่างเขา เฮากั๋วมันบ่ลำ เนาะ เออ กิ๋นผักกาดดองกับลาบเนี่ย มันบ่ใจ้ของกู้เปิ้นนี่ หากะหล่ำกะ ผักอ่านอ้อกะ ผักแปมกะ เออ ยอดบะกอกกะ ไอ้เปียวป่องฟ้ากะ อันนั้นใจ้เปิ้นกะ หมู่นั้นบ่เป๋นของเปิ้นนะ อันผักกาดดองกับลาบนี่นะ เฮาได้ยินเขาอู้เหมือนกั๋นนะ ว่าเขาว่ามันลำ เออ เขาว่ามันลำ เออ เฮาว่า เอ๊ะ มันจะลำไม่เป๋นไปได้วะ สักวันเฮาจะลองสอยจิมผ่อนะ มันจะอย่างเขาว่าวะฮะ มันบ่ใจ้กู้ใจ้ขอนกั๋นโล เหมือนซุบเกิบบ่ใจ้กู้ใจ้ขอนกั๋นนะ ถ้าซุบเกิบบ่ใจ้กู้ใจ้ขอนกั๋น คนเดียวถูกต้อง มันตึงเบี้ยว มันตึงเบี้ยวละง่างโล มันบ่ใจ้กู้ใจ้ขอนกั๋นนะ เออ ของนี่มันกับอันใดกะ มันกับกั๋น มันตึงมีของมันอย่าง มันตึงจับเป๋นกู้กั๋น เป๋นกู้กั๋น เมี่ยงมีดอยอะ เกือมีทะเลอะ ศรัทธาญาติโยมว่า เมี่ยงมีดอยวะ เกือมีทะเลอะ เอามากับกั๋น เออ ปอกั๋น จับเบ๊ะ เฮาเอาน้ำต๋าลไปใส่เมี่ยง มันก็บ่ใจ้ เฮาเอาผงชูรสไปใส่เมี่ยง มันก็บ่ใจ้ เออ มันต้องเปิงกับเกือ เฮาเอาน้ำป๋าไปใส่เมี่ยง มันก็บ่ใจ้ เฮาเอาเกือป่นใส่ ก็บ่ลำแหมเมาะ เออ ศรัทธาญาติโยมว่า เอาเกือป่นใส่เมี่ยงนะ มันต้องเกือเม็ด มันก็เซาะหาตี้กับมันเหมือนกั๋นลอ อย่างตี้อาตมาว่าตะเกียะ ต๋ำน้ำพริกน้ำผัก เอาผักกาดน้อยเข้ากับ ไม่ไปตางใด มันก็เป๋นผักกาดอยู่วันยังค่ำเหมือนกั๋น มันก็ หมากอยู่ในบ้าน หมากกะปูเนี่ย มีหมากเกี่ยวกับหมากก็บ่ลำ มันจะต้องมีปู จะต้องมีปูน มีหยังก่อ หนังก่อ ดู ครัวเกี๊ยวหมากนี่นักนะ ศรัทธาญาติโยมว่า อะหยังก่อตะเกียะ หมากปูปูน ยาเส้น หนังก่อ ขี้เสียด ดู ผ่อเต้า สมัยก่อนคนเฒ่าเกี๊ยวหมากเนาะ ค คนเฒ่าเคี้ยวหมากจ๋นอู้ป้อมทอบ แต่บ่าเดี่ยวนี้ไปเคี้ยวหมากพร่ำเพรื่อบ่ได้ เคี้ยวได้นะ ศรัทธาญาติโยม มันหาตี้สุมาเต๊อะ มันหาตี้ถ่มน้ำมันยาก หมากนี่นะ เคี้ยวได้นะ อาตมาก็เคี้ยวได้นะ จังมันเป๋นตุ๊กข์ก็ไปเซาะหาตี้ถ่ม ละอ่อนด่าหัว หลวงลุงเอาอัน หลวงลุงเอามาถ่มอย่างนี้ ขี้จ๊ะ เออ เฮ้ย ใหญ่ๆ มันก็ต้องพกกระโถนไปตวยหะเมาะ เป๋นตุ๊กข์เป๋นยากหะเมาะ พกกระโถนไปตวย ดีบ่ดีย้อยใส่ผ้าใส่ครัว โอ้ เฮ้ย มาเป๋นลำบากลำโต้ษหะเมาะ มันมีตี้ถ่ม ก็ถ่มในห้องน้ำอะ ก็มันเป๋นหน้าจ๊ะ ถามว่ามันแดงปะลึงปะลึง มันบ่ตานน่ะละ เวลาอู้ไปอู้มา อู้ไปอู้มา ก็เดี๋ยวมันก็เต็มปากอะ น้ำมันนี่นะ น้ำหมากนี่นะ ก็เดี๋ยวก็เต็มปากอะ ก็เดี๋ยวก็เต็มปากอะ อย่า มันเป๋นตุ๊กข์เป๋นยาก ไปตี้ไหนก็ต้องมีถุงมีหยัง โดยเฉพาะป้อขาวแม่ขาวนี่ คนเฒ่าคนแก่นี่นะ เออ ก็เดี๋ยวเป๋นเบ้อละ น้ำหมาก น้ำหมาก เอ๊ะ เนาะ มันก็เป๋นอย่างอี้ บ่าเดี่ยวนี้เปิ้นบ่เคี้ยวหมากละ มีก่ะ บ่าเดี่ยวตี้หมากตี้เขาเคี้ยวก็ยังมีหมากฝรั่ง อันนั้นหวานค่ำ เจ็บ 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 สะพ่องเคี้ยวก่ายแล้วกะ เอามาปึงลูกโป่งแตกตบ อ้าว ศรัทธาญาติโยม อู้ไปอู้มาลืมก๋ำหนดเวลา 4 โมงเหียละ อ้าว ก็เดี๋ยวเน่อ ศรัทธาญาติโยมจะไปฟั่งหมุนขึ้นหนีไปไหนเต๊อะนะ ก็เดี๋ยวปะอาตมาแหมรอบตี้สองเนาะ ก็เดี๋ยวปะรอบตี้สองเนาะ จะฟั่งหนีไปไหนเต๊อะเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทร์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้งอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละเน่อ ศรัทธาญาติโยม เอ ชั่วโมงแรกถ้าบ่เป๋นท่าแต๊ มันเบอๆ จะได้หมอ ศรัทธาญาติโยม ฮู้ตั๋วอยู่นะ เงียบไปเป๋นกำเป๋นกำ ไปมาคัดหลับ ศรัทธาญาติโยมว่า โอ้ ถูกได้ ดู อู้ไปอู้มาเนี่ยนะ อู้โตยบ่ใค่ฮู้คิงนะ ศรัทธาญาติโยมว่า โอ้ เนี่ยอย่างอั้นล้ำเหลือ คัดหลับแต๊นะ แต่ เผื่อแล้วเผื่อยาก็ อ้อ หมดชั่วโมงก็ล่นเข้าในห้องน้ำ วักน้ำส่วยหน้า เถิงจะเป่งมา โอ้ อั้นล้ำเหลือ ฮู้ตั๋วอยู่นะ ดักไปเป๋นก็ โอ้ ต๋ายละค่ะ ขอธรรมะด้วยดู ยัง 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 เฮ้ย เฮ้ย ไปมาเล่น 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 เบอร์เบอร์เนี่ย มันบ่ใจ้ของดีเล่นตั๋ว อันนี้ก็มาเข้าสู่ช่วงตี้สอง รายก๋านธรรมะเปื้อชุมชน รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน จากสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เฮาอู้ไปอู้มานะ เฮาบ่ฮู้ว่าเฮาอู้หยังไปพ่อง เออ ถ้าจะมีสะปะ ถ้าจะ ตะกี้ มันมีไปเตื้อไปเตื้อนะ ศรัทธาญาติโยม ปะโธ่ จับสะเตื้อมึงเอา ฮู้คิงเอาไปกำ มัน ช่วงนี้อย่างว่านั่นเนาะ มันอะหยังฮู้ อีลุงตุ๊กปอง อีลุงตุงนางอะ เออ อีลุงตุงนางเรื่องของ ตังวัดตังวา อาตมาก็บ่าเดี่ยวนี้ก็เปิ้นก็เริ่มบูรณะ เริ่มทาสีขึ้นมานะ ตังวัดตังวา อาตมาก็บ่าเดี่ยวนี้วิหาร ตี้วิหารก็ทาสีกั๋นบ่แล้วเตื้อ ทำศาสนพิธีก็ทำในศาลา ทำศาสนพิธีก็ทำในศาลาหั้นเน่อ เดี๋ยวนี้นะ บ่ฮู้ว่าในวิหารนี่จะตันประเพณีก่อ จะตันไอ้งานประเพณีก่อ เพราะว่าช่างทาสีก็ อย่างว่านะ มีเต้าคนสองคน ฮู้สึกว่าวันนี้ก็มาดูว่าจะนักหน่อย มีแม่ญิงก็มาจ้วยทากั๋นพ่อง แม่ญิงเอาตังลุ่ม ป้อจายเอาตังบน ทาสีจ้วยกั๋นเนาะ ก็ถ้าว่าตันก็จะได้จัดพิธีในพระวิหาร ถ้าบ่ตันก็คงจะเป๋นศาลา บ่ศาลาเฉลิมพระเกียรติก็ศาลาตะวันออกเนี่ย มันมีเนาะ หลายศาลาเนาะ ตี้วัดอาตมาน่ะ ก็ ฉะนั้นก็ก้อยจะจัดหื้อมันถูกต้องเนาะ งานประเพณีต่างๆ งานประเพณีก็ใก้เข้ามา ใก้เข้ามาติ๊กๆ แล้วศรัทธาญาติโยม ก็เปิ้นก็เอาผักไม้ไส้เขือพ่อง เอาบ่าเขือพ่อง บ่าหนุนพ่อง เอามาต๋ำเลี้ยงกั๋น มาต๋ำเลี้ยงกั๋น ไอ้เอี้ย บางทีก็แป๋งข้าวหนมเส้นพ่อง เอามาเลี้ยงกั๋น ก็อนุโมทนาเน่อเนาะ ขอแฮงเปิ้นมาจ้วย งานก็อย่างว่านะ ศรัทธาญาติโยมเฮ้ย งานบ่าเดี่ยวแต๊ ออกแรงแห้งข่อยมากั๋นเต้า บุญก็ใค่ได้ ไส้ก็ใค่เต๋ม เออ บุญก็ใค่ได้ ไส้ก็ใค่เต๋ม เฮาว่าจาใดหา อาจ๋ารย์ บุญก็ใค่ได้ ไส้ก็ใค่เต๋ม ก็บุญเฮาก็ใค่ได้ ไส้เฮาก็ใค่เต๋ม ต๊องเฮาบ่ใจ้ตันเหมือนขา เออ ย่อมกิ๋น ย่อมอยู่กิ๋น ย่อมบริโภคต่างๆ ก็เซาะข้าวน้ำกำกิ๋นนำละ อย่า สมัยบ่าเดี่ยวบ่ฮับจ้างก็บ่มีตี้ บ่มีตี้กิ๋น สมัยก่อนเฮาจะไปเซาะผักเซาะไม้ มันก็บ่มีละบ่าเดี่ยว ไปเซาะผักเซาะไม้ตี้ไหน เออ ผักไม้ไส้เขือเฮาก็ได้ซื้อนะ ศรัทธาญาติโยมว่า เนาะ ผักไม้ไส้เขือเฮาก็ได้ซื้อ ซื้อสะปะ ซื้อสะปัน จากนี้ไปแหม ยินดีปี้น้องจาวจีนเฮาเน่อเนาะ ปี้น้องจาวจีนเฮาก็เหลือแหม 3-4 วันจะเป๋นวันปี๋ใหม่ของเปิ้นเน่อ เปิ้นฮ้องว่าวันตรุษจีน ซินเจียยู่อี่ซินนี้ฮวดไช้ ซินเจียยู่อี่ซินนี้ฮวดไช้ ขอสวัสดีปี๋ใหม่ล่วงหน้ากับปี้น้องจาวจีนเฮาเน่อ ถ้าได้ก็ได้ เฮาบ่ได้เป๋นตึงนังกับเปิ้นนะ เฮาบ่ได้เป๋นตึงนังกับเปิ้น เฮาบ่ได้กิ๋นขนมเข่ง เฮาบ่ได้เป๋นตึงนังกับเปิ้น อะหยังคือตึงนัง ก็ลูกครึ่ง ลูกครึ่งไทยจีน ลูกครึ่งไทยจีน เฮามีเจื๊อสายจีน เฮาบ่ได้เป๋นลูกครึ่ง บ่ได้เป๋นหลานครึ่งหยัง เฮามันเป๋นเกิ่ง เกิ่งยองเกิ่งลาว ศรัทธาญาติโยมว่า เฮานี่มันเป๋นเกิ่งยองเกิ่งลาว เพราะว่าพื้นเพของป้ออุ๊ย ผกุลตังป้อนี่เป๋นจาวยอง ผกุลตังแม่นี่เป๋นคนเมือง หรือว่าเปิ้นฮ้องลาว อาตมานี่ลูกครึ่งละปูน ลูกครึ่งสันป่าตองนะ แม่เกิดสันป่าตอง แม่เกิดบ้านสะหลีก่อเก๊า อำเภอสันป่าตอง สะหลีก่อเก๊าต้งต้อมนี่นะ สะหลีก่อเก๊าต้งต้อมนี่ แม่เป๋นคนตี้หั้น ป้ออุ๊ยเป๋นคนตี้หั้น แต่เปิ้นอพยพ เปิ้นอพยพกั๋นไปอยู่ตี้บ้านสันเหมือง บ้านของอาตมาเนี่ย ป้ออุ๊ยก็ไปต๋ายปู๊นนะ แม่อุ๊ยก็ไปต๋ายปู๊นนะ อาตมานี่ถือว่ามีเจื๊อสายตางสันป่าตองนี่ เพราะว่าแม่อาตมาเกิดฝังฮกอยู่ตี้บ้านสะหลีก่อเก๊า สันป่าตองเนี่ย ต้งต้อม แล้วก็มีแม่บุญธรรมก็ซ้ำอยู่จ้างกระดาษก็ต้งต้อมนั่นนะ อาตมานี่นะ มันจุดใต้ต่ำตอเหมือนกั๋นนะ ศรัทธาญาติโยม แม่บุญธรรมอาตมานะ เปิ้นก็อยู่จ้างกระดาษ จ้างกระดาษก็ตำบลต้งต้อม ก็ฮิมก่อเก๊าหั้นนะ ก็ฮิมบ้านก่อเก๊าฮะ ฮิมสะหลีก่อเก๊าหั้นนะ นะ อันนี้อู้หื้อศรัทธาญาติโยมฟัง วันนี้นี่บ่ปอมีสาระเน่อ วันนี้เอาสัพเพเหระต่างๆ เอามาเล่นมาเล่าหื้อศรัทธาญาติโยม ก็ง่อมแต๊ อยู่ไปอยู่มาก็ง่อม เฮาเล่นละครบ่ เล่นละครดีก้าเนาะ แก้ง่อมแก้เหงาไปก้า วันนี้นะ อ้อ วันนี้มันบ่ใค่เป๋นท่าเน่อ วันนี้นี่ จัดรายก๋านกระท่อนกระแท่นห่อ เจ๊ๆ หยิบลำโพงนั้นมาก่อนมะ ครับ นายย่าม นายย่าม หยิบลำโพงมา ครับ ได้เลยครับ เดี๋ยวเน่อ ศรัทธาญาติโยม วันนี้เฮามาเบาสมองกั๋นนะ นี่ครับ เจ้ามันบ่ใค่เป๋นท่าละ วันนี้จะต้องหาวิธีตี้หื้อมันเบาสมองกั๋นไป อ้าว วันนี้ก็เฮามาเล่นละครสักเรื่องบ่ แต่เรื่องอะหยังนั้นก็บ่ฮู้เน่อ ลุงอ้ายและสหายจะเอาหยังมาเล่น ยกเวทีหื้อลุงอ้ายเน่อ สวัสดี ชวีดัส สวัสดี ชลีปูดชุดวาก สวัสดี ปี้อ้ายโหวครับ โอ้ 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 เนี่ย โอ้ แจ้ กำก็โว สองกำก็โว แจ้ อ้ายคำอ้าย อี้หยังแขวงกั๋นเนาะ ปี้อ้าย อี้หยังแขวงกั๋นเนาะ ครับ ครับ สวัสดีปี้อ้ายโหวครับ มันก็ยิ่งมันเอาต๋ามใจ๋คิงว่าเจ้าบ่เฮ้ย อะหยังใดน่ะ บ่าเดี่ยวเนี่ย ลุงอ้าย ฮะ สวัสดี มีว่าสวัสดี มาย่ามปากเนี่ย มาย่ามปากเนี่ย สวัสดีเน่อ เนี่ย ตั๋วตอบคนเดียวตวยอะ แล้วเด้ มันบ่ใจ้อ้ายแหย่ มัน ว่าไปเย้ามาก็มีหั้นหน้อยนึ่ง มันย่ำปาก โอ้ ย่ำปากอะ เอ๊ะ แต่มันบ่ใจ้ของดีเล่นนะ อันอย่างอี้นะ ปอบ่ ยังบ่ บ่เล่น ปอบ่ ลารายก๋านบ่ เออ เอา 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 จะไปเยียะกะ หื้อผ่อตี้ต่ำตี้สูงพ่อง อันนี้ก็ศรัทธาญาติโยมเหย มันบ่ฮู้ตี้ต่ำตี้สูงล้ำไป มันบ่ฮู้ ผู้หลักผู้ใหญ่มันบ่ฮู้อะ อ่ะ ศรัทธาญาติโยมเหย ลุงอ้ายว่าใด ก็มาเย้งกั๋นเนาะ โอ้ ต่อไปก็เป๋นละคร ละครเรื่องหยัง พระเอกมาแล้วเน่อ พระเอกมาแล้วก็มาเย้งละครกั๋นเนาะ สวัสดีครับ คุณผู้ฟังที่เคารพทุกท่าน นายก้อนทองมาแล้วครับ ไอ้หนานก้อนมาละ เออ ครับ สวัสดี ปี้หนานก้อนโบครับ เออ คิงว่าเต๊อะ ครับ วันนี้จะเอาละครเรื่องน้ำชีแห่งความหลัง มาเล่นหื้อกับคุณผู้ฟังเน่อ เป๋นประกอบเพลงเน่อ น้ำชีแห่งความหลัง มันมีอย่างใดแหะ ปี้อ้าย ลูกปี้อ้ายโวขับรถมาแฮงบ่าวันเนี่ย แฮงพ่องอะกะ ย่อมมาจะว่า ปอจะมีดมอยมาหาเนี่ย เออ อ้ายก้อนโบบ่ยินดูอี่ป้ออะครับ ยินดูหยัง งานมันเฮ่ง งานมันจ๋ำเป๋น โอ้ งานมันปวดสะปะเนาะ ผมเป๋นห่วง เป๋นห่วงป้ออ้ายก้อนนะ เออ มันฟ้องหน่อย ย่อมมากะ หูหลับตับไหม้คิงว่า เดี๋ยวเปลี่ยนเตี่ยวผืนแล้วคนเฒ่าน่ะ เหี่ยวใส่เตี่ยว เหี่ยวใส่เตี่ยวคิงว่า ไปเปลี่ยนเตี่ยวหื้อผืนนะ ยุ่งเหง้าอะ ไอ้ใหญ่ป้อซาบตึงแก เหี่ยวกูใหญ่นี่ โพดโธ่ โอ้ ฮาก็ลืม ฮาเอา ลืมเอาแพมเพิร์สใส่หื้อคิงว่า ฮาก็ลืมไป ฮาบ่ได้เอาแพมเพิร์สใส่หื้อสักกำคิงว่า เฮ้อ อ่ะ เล่นละ เข้าเรื่อง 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 ครับ น้ำชีแห่งความหลัง เออ ชีวิตผมนี่ แสนอาภัพอับโชค เขาฮ้องผมว่า ไอ้วันซีโร่วัน นี่ ภาษาปากีสนะ ไอ้วันซีโร่วัน มันแปลว่าหยัง อ๋อ ไอ้ร้อยเอ็ด เออ วันก็นึ่งอะ ซีโร่ก็ศูนย์น่ะ เออ วันก็นึ่งอะ ซีโร่ก็ศูนย์น่ะ วันก็นึ่งอะ เออ ไอ้ 101 ไอ้ร้อยเอ็ด ผมมีจื้อว่าร้อยเอ็ด เขาฮ้องผมว่าไอ้วันซีโร่วัน เนี่ย โอ้ ชีวิตตุ๊กอกตุ๊กใจ๋ มีเมียเขาก็มาจุมาล่ายมัน มายุมาโยงมัน เออ เมียผมก็มีลูก จื้อว่าจันแรม อยู่กั๋นก็มีความสุขอยู่ สองต๋ามภาษาผัวเมีย แต่ว่าป้อเมียแม่เมียนะ ปากนัก กิ๋นก็กิ๋นกับเฮา ด่าเฮา กิ๋นได้ไส้ยาวเหีย ต๋ายก็บ่ต๋ายเหียนะ ใจ๋ขึ้นฮะ ปอยุลูกยุเมีย ยุเมียหื้อแตกจากเฮา หื้อละเฮา เฮาก็ หนีเข้ากรุงเทพฯ ไปทำงาน โอ้ หนังสือพิมพ์ออกข่าวมา ว่ามีสาวลำน้ำชีฆ่าลูกแล้วเอาโจ้งลงน้ำ โห อี่นี่อย่ามาโหดล้ำเหลือ มันอย่าว่าโหดอั้น ไหนฮะ ขอผ่อกั๋นเหรอ มันเป๋นผ่อหน้าผ่อต๋ามันในหนังสือพิมพ์กั๋นเหรอ ฮะ จันแรมนี่ เอ้า จันแรม ไปเยียะได้หยังใดเนี่ย ไปฆ่าลูก เอาโจ้งลงน้ำชี โอ้ย ต๋ายละ เยียะหยังอย่างอี้แหน่แรมเหย เฮาอยู่ตวยกั๋นมา เฮามีปัญหาหยังก่อ ก็เพราะว่าคนปากนักนั่นนะ เฮ้อ ใจ๋ใค่ว่าแต๊ มันออกอากาศ คนปากนักปากหลาย คนซวกคนเซียว ต่างๆ นานา เฮาหนีมา ไปยุเมียเฮา หื้อทำ หื้อฆ่าลูก แล้วเอาโจ้งลงน้ำชี แรมหนอแรม เยียะหยังเธอบ่ฆ่าฉันน่ะ แล้วลูกมันอยู่ในต๊องมันฮู้เรื่องกา ฆ่าฉันดีกว่ากา ไปเยียะหยังอย่างอี้หา บ่กั๋วบาปกั๋วก๋รรมกาแรม ใค่ด่าแต๊ ไปตี๋ตั๋วเครื่องบินด่าดีจ๊ะ เฮ้อ ไปด่าหยังได้ ลูกก็ต๋ายไป แต่คนเฮานี่ มันปาก คนเฮาเนี่ยมันปากยาวเหลือปากก๋ากั๋นเน่อ อย่างอั้นอย่างอี้ อย่างอั้นอย่างอี้ เฮาก็ไปเซาะหา โดยเฉพาะป้อเมียเนี่ยตั๋วดี ต๋ายก็บ่ต๋าย นานต๋ายอะ อย่าเบื่อหื้อโจดดีก้า เฮ้อ ใจ๋ขึ้นห่อ เฮ้ย แรมเหย ไปฆ่าลูกเยียะหยัง บ่อินดูลูกกา โขดหื้อ โขดหื้อฆ่า ก็ยิงฆ่าต๋ายก็ยังดีกว่า อันนี้ไปฆ่าลูกในต๊อง มันบ่ใจ้ฮู้เรื่องหยังหรอ โอ้ย หันน้ำชีแล้ว หันแม่น้ำชีแล้วก็กึ๊ดเติงหา หากอดอกบ่เฮ้ย ไห้อะกำวะ น้ำชีแห่งความหลัง หากกึ๊ดหาลูกหาต๋ายนี่ ขอไห้อะกำวะ ใจ๋ขึ้นแต๊ หาขอเหียกำเต๊อะบ่เฮ้ย เนี่ย น้ำชีแห่งความหลังเนี่ย อี่ป้อเหย Driver mode. เฮ้อ มองเห็นน้ำชีหัวใจของพี่นี่แทบจะพัง น้ำชีนี้มีความหลัง คิดถึงเมื่อครั้งสองเราเคยเจอ เมื่อก่อนมีสุข เดี๋ยวนี้พี่ทุกข์แทบล้มทั้งยืน เจ็บปวดดวงใจสุดฝืน ฝันยืนเจ้าเปลี่ยนแปลไป ขอฝากเสียงเพลงกล่อมบรรเลงไปหาจันแรม ว่าคนที่เคยหอมแก้มยังรักจันแรมไม่มีเปลี่ยนใจ เพราะคนปากมากจึงทำให้จากน้องแรมไปไกล คนเหมือนกันยามกันทำไม ผู้ดีหรือไพร่ก็ตายเหมือนกัน เกลียดแสนเกลียด ที่นี่ไม่ว่าอะไร ส่วนลูกที่อยู่ในไส้ เจ้ากลับทำร้ายมันได้แจ่มจันทร์ ฆ่าลงน้ำชี โอ้น้องพี่ทำได้ ฉัน ลูกอยู่ในครรภ์จะรู้เรื่องหรือ แม่สาวจันแรงคงสุขใจแสน น่าจะทราบไว้ ที่ได้ฆ่าลูกในไส้ ทิ้งลงน้ำไป ให้คนเขาลือ ช่างไม่กลัวบาป หากคนเขาทราบคงแช่งกันหือ สันดานบาปหยาบช้านี่หรือ ฆ่าลูกด้วยมือ ไม่กลัวบาปกรรม แม่สาวจันแรมคงสุขใจแสน น่าจะทราบไว้ ที่ได้ฆ่าลูกในไส้ ทิ้งลงน้ำไป ให้คนเขาลือ ช่างไม่กลัวสาป หากคนเขาทราบคงแช่งกันหือ สันดานบาปหยาบช้านี่หรือ ฆ่าลูกด้วยมือ ไม่กลัวบาปกรรม สมัยนั้นหนังสือพิมพ์ลงกั๋นสี่มุมบ้านเนาะ ว่าสาวลำน้ำชีฆ่าลูก ทำแท้งลูก เอาขว้างลงน้ำชี อาตมาภาพก็เอาเป๋นละครเอามาเล่น หื้อป้อแม่ปี้น้องศรัทธาญาติโยมเฮาได้ฟังกั๋น ว่า อดีตความหลัง เกือบ 50 ปี๋แล้วก้าหาเนาะ ตี้มันเกิดเรื่องนี้ขึ้นมานี่นะ คงจะเกือบ 50 ปี๋ละ จ๋นคนตี้ฮ้องเพลงนี้ก็เสียชีวิตไปเมินแล้วนี่ เสียชีวิตไปเมินละ ร้อยเอ็ด เพชรสยามนี่เสียชีวิตไปเมินละ เอ้า ว่ากั๋นไป ศรัทธาญาติโยม ฟังไปจะไปกึ๊ดหยังนัก กึ๊ดว่ามันเป๋นของขวัญของรางวัลหื้อศรัทธาญาติโยมก็แล้วกั๋น กว่าตี้อาตมาจะไปกดเซาะหาเพลงนี่นะ อาตมาไปกดเซาะหาเพลงนี่นะ ศรัทธาญาติโยม ปะโธ่ ดาไค่ก้อนเข้าตอนนะ กว่าจะไปเซาะหาปะนี่นะ ถ้าปะแล้วนี่ก็คือหมายไว้เนี่ย ห้ามใผไปคุยมัน ห้ามใผไปจ๊อก เห็นนี่ได้มันออก ถ้าจ๊อกออกก็คือว่า ไปเซาะหาแหมหิมต๋ายหิมยอง ว่าศรัทธาญาติโยมว่า ฉะนั้นถ้าเฮาหมายไว้แล้วอะ หมายไว้แล้วว่าใผจะไปจ๊อกออก จะไปคุยมัน เพราะมันเซาะหายาก เพราะมัน เพลงตี้มันอยู่ในนี่มันมีเป๋นปันกว่าเพลง ศรัทธาญาติโยมเหย ถ้าเผื่อเฮาจะเซาะปะนี่มันจับแล้วลูก จับแล้วห้ามใผมาคุยมัน ถ้าไปถอดออกก็มาเริ่มใหม่อะเนอะ อ่ะ ว่าเล่น ศรัทธาญาติโยมว่าเล่นกั๋น เอาม่วนเอางานก็ปอเนาะ อย่าไปกึ๊ดอะหยังมาก บ่าเดี่ยวนี้หนาวกับฮ้อนเนาะ ศรัทธาญาติโยม มันมาสองฤดู สองฤดูก็กั๋น หนาวก็หนาว ฮ้อนก็ฮ้อน หนาวก็วันเนี้ย ฮ้อนก็วันเนี้ย เผลอๆ ฝนก็วันเนี้ย แต่ว่าฝนคงจะบ่มีละ แต่ถ้าฝนมีก็อย่างว่านั่นเน่อ บ่าม่วง บ่าลำไย บ่าม่วงก่ำลังจ่อนี่นะ ถ้าฝนมากำ บ่าเห็บมากำเนาะ สมมุตินะ จะไปว่า อู้ อาจ๋ารย์นี่ปากบ่ดีกว่า สะพ่องว่าคันเล่นปากมันสักกำ โอ้ย เฮาอู้ความจริงเหรอ มันก็ อย่างอาตมาไปแต่ก่อนนะ อาตมาไปอวยพรหื้อ เปิ้นเป๋นคนอีสาน แต่เป๋นเปื้อนเดียวกั๋นนะ เฮียนหนังสือตวยกั๋น เฮาก็ว่า เฮาก็ว่าเล่นนะ เฮาก็ว่าของเฮาถูกนะ เฮาว่าเล่นมัน เออ หลับหื้อได้เงินหมื่น ตื่นขอหื้อเงินหมื่นหาย บอกว่าไง กูอยากตี๋ปาก บักปากหมา บักเหี้ย บักปากหมา ว่าเฮา โห มันด่ากูเนี่ยนะ เฮายังบ่ได้บอกว่าจะเงินแสนเงินล้านจะมาแตนทำไม อย่าปอนปอนหื้อมันดีๆ กั๋นเนาะ หลับหื้อได้เงินหมื่น ตื่นหื้อเงินหมื่นหายนี่ กูอยากสิตี๋ปากบักเหี้ยบักปากหมา โอ้ โดนด่าเดี๋ยวมันเข้าเรื่อง เฮาจะขืนหื้อมัน เฮาก็เลยบ่ขืนบ่แขนเนี่ย เปิ้นปอนปอนยังบ่เหลียวเตื้อ เออ ด่าเฮาแล้วนี่กะ ญาติโยมว่าสมควร มันสมควรตี้ด่ากะ เออ มันสม บ่ฮู้เนาะ มันก็น่าจะถูกเนี่ย มันว่าจะ ศรัทธาญาติโยมเหย เล่นกั๋นไป อ่ะ เล่นกั๋นไปพ่อง หยังไปพ่องเนาะ บ่หื้อศรัทธาญาติโยมได้เครียด อาตมานี่มีเรื่องเก็บตกนักเหรอ เกี่ยวกับเปื้อนนะ เกี่ยวกับเปื้อนกับฝูงกั๋นเนี่ย เออ มี อาตมานี่แต่ก่อนอยู่เปื้อนฝูงอยู่นักเหรอ ตังเจียงฮายก็มี ตังพะเยาก็มีเหรอ อยู่ตวยกั๋น เล่นกั๋น เตื้อก็อู้เล่น อู้เล่นก็ เตื้อก็โขดกั๋นก็มีนะ โขดกั๋นก็บ่เหมือน โขดกั๋นกะเดียวก็ปิ๊กมาดีหื้อกั๋นนั่นนะ มันม่วนไปแหมอย่างนะ สมัยก่อนเนาะ สมัยอาตมาเขาอยู่กรุงเทพฯ สมัยก่อน อาตมาเขามีวงดนตรีวงนึ่งเหรอ สมัยก่อนตี้อยู่กรุงเทพฯ นะ มีวงดนตรีวงนึ่ง จื้อวงดนตรีลูกทุ่งรวมมิตร สมัยก่อนนะ จื้อว่าวงดนตรีคณะลูกทุ่งรวมมิตร เป๋นวงตี้เล่นในศูนย์หั้นนะ กำเปิ้นมาเลี้ยงนี่ม่วน ศรัทธาญาติโยม ดูตั้งฮ้องเพลง เขาก้องพวงมาลัยเนี่ย ปวดหัวม่วนเต้า พวงมาลัยเต๋มคออะ ญาติโยมว่าเป๋นหยังอ่ะ ลูกอมเป่าบุญจิ้นน่ะ เขาเอามาแป๋งมาลัยนะ ลูกอมเป่าบุญจิ้นนะ ศรัทธาญาติโยม แต่ก่อนมีเหรอ ลูกอมเป่าบุญจิ้นนี่นะ ปวดเขาเอามาฮ้อยแป๋งมาลัยอะ ปวดล่าคอเฮาปะงม มีก้าลูกอม เออ ก็ไอ้นั่นหำอันน่ะ ไอ้ลูกอมอย่างตี้มันตุ้ยๆ อะ ลูกอมตี้เม็ดมันใหญ่ๆ หน่อย ทีบออะ ทีบอ ทีบอของอังกฤษสมัยก่อนน่ะ ขนมทีบออะ ล่าคอเฮาปะงมเว้ย เขาก้องพวงมาลัย ไอ้เฮาก็สมัยก่อนบ่ฮู้จักอิดจักเหนื่อยเนาะ ฮ้องเพลงนี่นะ เออ บ่มีจักอิดจักเหนื่อยอะ เปิ้นมาเลี้ยง เออ ถ้าเปิ้นมาเลี้ยงนี่ม่วนกะ แต่เฮาได้กิ๋นข้าวเมื่อลูนเปิ้น เล่นดนตรีแล้ว เปิ้นปอปิ๊กแล้วอะ นักดนตรี นักร้องได้กิ๋นข้าวอะ เออ มีเจ้าหมู่ของอาตมาคนนึ่ง มันชอบเม็ดเล่ ถ้ามันได้ขึ้นเวทีแล้วนะ ถ้ามันได้ขึ้นเวทีเนี่ย เปิ้นมาเลี้ยงนี่นะ ถ้าว่าคนคนนี้ขึ้นเวทีแล้วนี่ เออ แปลว่าคนอื่นนี่บ่ได้ฮ้องละ มันชอบเม็ดเล่ มันบ่หื้อเพลงได้จบอะ เพลงจบมันบ่หื้อดนตรีได้ลงอะ เออ เพราะว่าเม็ดเล่เนาะ ต่อเพลงไปติ๊กๆ อะ เออ ไอ้หมู่เฮานี่เก้อแล้วเนอะ ถ้ามันขึ้นก่อนนะ เออ จ๋นกว่ามันก้ายแล้วอะ เอาคนต่อไปนะ ปะโถ ใจ๋ดีมุ่ง เฮายืนปอปวดขา ศรัทธาญาติโยมว่า ยืนจะปอปวดขา เฮาก็ถ้าจะฮ้องเนาะ เออ ก็หมอนะขึ้นไปก่อนนะ ในใจ๋อ่อนใจ๋จ๋างหมดอะ เออ มันชอบเอาเม็ดเล่ มันบ่หื้อดนตรีได้ลงอะ มันต่อเพลง ต่อเพลงคนเดียวอะนะ สมัยก่อนมันก็มีเนาะ เพลงตี้มันชอบ เพลงตี้มันชอบ มันก็มีอย่างกับพี่เกี้ยวไม่เป็นของไวพจน์นะ ยิ้มแป้นของพจน์ พนาวรรณเนี่ย เพลงแม่ เพลงแม่ของไวพจน์เนี่ย มันต่อ ต่อ ต่อได้เรื่อยๆ นะ มันต่อเพลงนะ โอ้ ถ้า 10 กว่าเพลงนี่มันถ้าจะได้อะ เออ มันเก่งไปตางนั้นเฮ้ย ชอบแบบเม็ดเล่ มันหื้อดนตรีได้ลงอะ เออ เฮาขอมันตึงบ่หื้อ เฮาขอไมค์มันตึงบ่หื้อ แต่ว่า ถ้ามีหยัง รอมันจบโหลก่อนนี่มันว่าอี้นะ ถ้าจบโหลเมื่อใดก็จะหื้อว่ะ หรือบางทีมันบอกว่าเกียมเพลงไว้สองโหล 24 เพลง เกียมไว้หั้นแล้ว ขอเม็ดเล่ก่อนเต๊อะ ศรัทธาญาติโยมว่า ถ้าม่วนนะ สมัยก่อนอาตมาอยู่วงดนตรีเนาะ ทีนี้ก็ออกมาได้กี่ปี๋ละ ออกมา 39 ปี๋ ศรัทธาญาติโยม เออ ออกมาได้ 39 ปี๋ละก้า อาตมาออกศูนย์มานะ 39 ปี๋ปอดีเนาะ สมัยนั้นเมื่อปิ๊กมายังบ้านเมืองเฮายังบ่เจริญแต๊เตื้อ สมัยก่อนกรุงเทพฯ ก็ยังบ่เจริญแต๊เตื้อ สมัยอาตมาไปอยู่เนาะ วันไหนแขกมาเลี้ยงนี่ม่วนกะ ตะ ได้รางวัลตวย ได้สตางค์ตวย ได้สตางค์ 20 บาทนี่ โอ้โห ถือว่าได้นักนะ ศรัทธาญาติโยมว่า ได้สตางค์ 20 บาทนี่ได้นักขนาดอะ โอ้ ได้ตังค์เถิง 20 ก่อนเนี่ย บ่าเดี่ยวใผเอาอะ เดี๋ยวนี้เขามาแอะกะ อาตมาเป๋นละอ่อนนะ ศรัทธาญาติโยม อันนี้อู้แต๊ๆ เลย ชีวิตอาตมาเปิ้นจ้างครั้งละ 25 สตางค์ เออ จ้างฮ้องเพลงเนี่ยนะ ปานปอเป่าขลุ่ยตวยมันต่างหากนะ ขลุ่ยก็ดี เป่าซึงก็ดี ดีดนะ ศรัทธาญาติโยมเจื้อก่อ 25 สตางค์อะ ยังเก่งละ ยังเก่งละ ตี้ว่า 8 บาท ฮับจ้างฮ้องเพลงนี่นะ เออ ชีวิตอาตมานี่นะ มันโชดโชนโลด เออ ชีวิตอาตมานี่ผ่านมานักต่อนัก ถ้าบ่าเดี่ยวนี่ ถ้าว่าบ่มาบวชนี่นะ จะเป๋นคนอย่างใดบ่ฮู้ ศรัทธาญาติโยมว่า จะเป๋นขี้เหล้าก็จะเป๋นขี้ยาก็บ่ฮู้ เพราะแต่ก่อนเนี่ยอาตมามันฮ้าย หันว่ามันอี้นะ เออ หันว่ามันอย่างอี้นะ มันฮ้าย ศรัทธาญาติโยม บ่ใจ้ฮ้ายตี๋ฮ้ายต่อยเนี่ย เปิ้นฮ้องเพลงตี้ไหน ขอไปแจมเหียกำ ได้รางวัลบ่ได้จ้างมัน อาตมามันฮ้ายไปอย่างนั้น ฮ้าย ชอบไปเป่าขลุ่ยกา ดีดซึงกาเนี่ย อาตมาเอาลูกแต่ก่อน เออ เปิ้นจะเอาไปขอทานก่อน ศรัทธาญาติโยม เปิ้นจะเอาไปขอทานนะ กาดติ๊ด ใก้บ้านอาตมานะ เปิ้นมาทาบทามจะเอาไปขอทานนะ เอาไปฮ้องเพลงขอทานนะ ป้อบ่หื้อไป ป้อบ่หื้อไป ป้อว่าจะไปเยียะเน่อ หากิ๋นบ่ฮ้ายบ่ดีก็เอา ป้อว่าจะไปยึดอาชีพขอทานเน่อ โอ้ เสียศักดิ์ศรีนะ ป้อบอกจะไปเยียะเน่อ ก็เลยฟังกำป้อนะ บ่ไปสักกำ สมัยก่อนนะ เฮามันฮ้ายก่อลอ ศรัทธา ถ้าปี๋ใหม่นี่นะ ปี๋ใหม่เมืองนี่นะ สงกรานต์นี่นะ ปี๋ใหม่เมืองนี่ 3 วัน 3 คืน ถ้าบ่เข้าบ้านนะ ศรัทธาญาติโยมว่า 3 วัน 3 คืนนี่นะ ปี๋ใหม่ 3 วัน 3 คืน บ่เข้าบ้านนะ เออ ปู๊นน่ะไปกิ๋นต่อกั๋นไปอะ โห ถ้าอยู่มาบ่าเดี่ยวนี้ ถ้าว่าบ่ต๋ายก็ป่วยแล้วก่ะฮะ ถ้าบ่ได้มานั่งอู้ศรัทธาญาติโยมนี่เนาะ โอ้ อี่ป้ออี่แม่เหย เฮานี่มันฮ้ายขนาดขนุนแต๊ๆ เปิ้นฮาเฮาฮา เปิ้นเฮเฮาเฮ เปิ้นเถิงไหนเฮาเถิงหั้นนะ หันต๋ามันบอดอี้นะ บ่ว่าก็มันก็บ่เลี้ยวแต๊ หันต๋ามันบอดอี้นะ ป๊ด มันฮ้ายเหมือนอี่ต๋ายอยู่บ่หื้อ เฮ้อ สะเล็กสะน้อยก่ะ ญาติโยมฮู้จักต่อแป๊บก่อ ต่อแป๊บตี้เปิ้นใส่รถเครื่องนั่นนะ อ๋อ นั่นน่ะเป๋นไม้เต๊า เอาใผขวางตางระวังหื้อดี เออ เฮาเฮียนหมู่จิโก กรุงเทพฯ หรอ หมู่จิโก หมู่ตี้เปิ้นขายลอตเตอรี่อะ มันจะเอาไม้แป๊บนั่นหรอ เอาแป๊บ แป้ง แป้ง แป้งอะ ขายลอตเตอรี่นะ เฮาก็เฮียนเขาพ่องนะกะ เฮาฮ้ายนะ ศรัทธาญาติโยม อาตมานี่ยอมฮับว่าฮ้าย เออ ถ้าว่าบ่มาบวชเหียก่อนนี่บ่ต๋ายก็ป่วยอะ เออ อันฮ้าย กึ๊ดเถิงบ่าเดี่ยวนี้ใจ๋วิดใจ๋วาว ว่า เอ้า เฮาอย่ามาฮ้ายแต๊ฮ้ายว่า เฮามากึ๊ดเถิงบ่าเดี่ยวนี้ใจ๋วิดใจ๋วาวนะ ว่าเฮาฮ้าย เฮาก็ฮู้ว่าเฮาฮ้าย เออ แต่ก่อนนี่เฮามันคึกคะนอง วัยรุ่นเนาะ วัยรุ่น วัยรุ่นคึกคะนอง อ้าว บ่ ว่าดีว่าแต๊ก็เวลาเหลือ 16 นาที เออ ก็เดี๋ยวเน่อ อาตมาภาพขอจิบน้ำหน่อย ขอจิบน้ำนิ้วเดียว เฮ้อ หน่อยเดียว หวดจ๋นหมดเกี้ยวละ เอาละบ่ ก็เดี๋ยวจะวางสายเน่อ เออ เอ อยู่ตางใด อยู่ตี้ไหนตางใด ลองโทรเข้ามาพ่องเน่อ 089-214-0135 อ่ะ ถ้ามาตี้สถานีจะใจ๊เบอร์ 089 แต่ถ้าอยู่นอกสถานีจะใจ๊ 083 เจริญปอน เจริญปอน ติดแล้ว ติดแล้วหลวงตาสิ หลวงตา นมัสการครับ ผมจะเล่าให้ฟังนั่งนะ ที่ ครับ อาจารย์พูดนั่นนะ ครับ สมัยก่อนลอตเตอรี่ใบละ 10 บาท ครับผม เออ แล้ววันนี้หนึ่งมัน 500,000 ครับ เมื่อกี้เนี่ยอาจารย์พูดว่า ไอ้แบงค์ 20 มันเท่ากับ 70 นะ ใช่ครับ แบงค์ 100 นี่ 1,000 นะ ครับ เนี่ยประเมินนะ ประเมิน โอ้ย สมัยก่อนนี่ไปไหนต้องเดินนะอาจารย์นะ เดิน 3 โล บ้านฉันบ้านสวนน่ะ ปาด ไปกลับ 3 โลครับ ไปดูหนังกลางแปลงก็ 4-5 โล โอ้โห ไปไกลมากไม่ได้ เพราะว่ามันใช้พวกไอ้นั่นไงครกอะ ถ้า ครับ เท้าจุด ไฟไม่มีแบบสมัยนี้หรอก ครับ ไปมืดๆ ครับ แล้วจุดพบอะ ใช้ทางมะพร้าวอะ โอ้โห โอ้โห ฝังไว้ตามสวนตามอะไร กลับแล้วก็เอาจะกลับ โอ้โห โอ้ สมัยก่อนมันไม่ธรรมดา ช้างเผือกอาจารย์จำได้ไหม ช้างแดงอะ ครับ ทันไหม ช้างแดง วงดนตรี วงดนตรีช้างแดงอะ อ๋อ ไม่ สมัยนั้นจะเป็นพวกทูลทองใจมั้ง แล้วก็อะไรที่วันนั้นร้องเพลงเพราะอะ ครับ ตอนนั้นยังเป็นเด็กอยู่ ตอนนี้เขา 77 แล้วอะ โอ้โห 77 แล้ว แต่เจ้าแก่กว่าอาจารย์นะ โอ้ แก่ครับ ผมเพิ่ง 56 รอบอาจารย์ดีกว่า ผมนี่รอบมันดี แต่ว่าเนี้ย มีพ่อมีแม่คือมันไม่มีอะ ครับ แกก็ไม่ได้เลี้ยงไง ก็อยู่กับตา ตาแกก็เป็นปลัดนะ ครับผม เป็นปลัด สมัยก่อนปลัดมันคุมตำรวจได้อะ โจรกอภัยทางปากท่อ ทางใกล้ๆ บ้านแค่นั้นแหละ ครับผม มันปล้นเสร็จจี้เสร็จแล้วมันก็เข้าป่าไปแล้ว เข้าไปในป่า ไอ้ป่าไอ้นั่นแหละ ป่าไอ้อะไรอะ ลืมไปแล้วเมื่อกี้นี้ กอภัย โจรกอภัย ครับ มันมาเนี่ย มันบอกว่ามา 2 ทุ่มนะ โยมตาเขาต้องคอยเคลียร์ มัน มาสมทบจริงๆ เบี้ยวไม่ได้ สมัยก่อนมันแจวอะ เรือแจวอะ ต๋ามคลองบ้านใหญ่ก็ใช้แจวเรืออะ ครับผม มาสมทบจริงๆ นะอาจารย์ ครับผม เออ สมทบมันมาต๋ามเวลา จะเบี้ยวไม่ได้ จะเบี้ยวงานเข้านะ โจรสมัยก่อนมันร้ายเนาะ ครับ แล้วตำรวจมันก็ไม่ค่อยเท่าไหร่สมัยก่อนน่ะ เดี๋ยวนี้ตำรวจเยอะแยะไปหมด เต็มบ้านเต็มเมือง แต่ยังนึกเสียดายแล้ว โอ้โห ชีวิตที่ผ่านมาไม่น่าจะเป็นอย่างนี้เลย แต่อาจารย์ได้ลุยมากกว่าผมนะ ฟังที่อาจารย์คุยเนี่ย มากกว่า ครับ ครับผม ชีวิตอาจารย์ไม่ธรรมดาเนี่ย ลุยน่าดูเลย ผมนี่ยังมีต๋าคอยดูแลอยู่ตอนนั้นน่ะ ตอนต๋ายังมีชีวิตอยู่นะ ครับ อุ๊ยอะ ครับผม พ่อแม่แหละ ครับ มีลูกผู้หญิงสามคน ครับผม ขอบคุณหลวงต๋าครับผม นมัสการ นมัสการ ขอให้มีโชคมีกรรมนะ ครับผม เลย ครับ เป็นคนกรรมดีนะ ครับผม นมัสการครับผม หลวงต๋า หลวงต๋ากฤษ อุทยานปางโม่ มาละ อ่ะ แลกกั๋นเนาะ เจริญปอน ไหว้สาเจ้า จากตังใดอี่แม่ อี่นี่แม่น้อยบ้านต้าโทกค่ะ เออ แม่น้อยบ้านต้าโทกเนาะ เจ้า หมดแล้ว บ่ได้โทรหา เออ หยังอ่ะ ไปอยู่ไหน โทรหาลุงเณรก่ะ เออ ไปอยู่ไหนก็เตื้อ แม่บ่ได้อยู่ฟัง แม่ไปเที่ยวอยู่ อ๋อเหรอ ไปงานศพงานสร้างลูก เออ นึกว่าไปท่องเที่ยวอีก ไปงานศพ แม่เป๋นก๋ำลังใจ๋เด้อ ฟังนี่ฮะ อ้าว ขอบคุณ ฟังละครก็ม่วนเลย ละครเรื่องจันแรง มันตึงหา แน่เลย ครับ มันตึงหาเอาหยังฮู้มาเล่นแต่แม่แต่ กำพันนี่เด้อ นางจันแรมอะ แม่โมทนาด้วยนะ ครับ ยินดีเน่อ แม่น้อยเน่อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋ สาธุ ละ แม่น้อยนี่เปิ้นเดือดไข้หัวเนี่ย แม่น้อยนะ เออ เอาขอบคุณแม่ เจริญปอน เจ้า อี่แม่โทรจากไหน บ้านแรงศรีปรีดาเจ้า เออ บ้านแรงศรีปรีดาอี้เนาะ เจ้า ลำปางเออ อ๋อ แม่จื้อแม่หยังก่อ แม่จิตติบเจ้า เออ แม่ว่าจะใดฮะ อัน ก๋ำลังใจ๋นะเจ้า ก๋ำลังใจ๋นะเนาะ อู้บ่เก่ง อู้บ่เก่ง อู้บ่เก่งก็ใค่หัวเก่งเอาละเนาะ เจ้า เฮ้อ เฮ้อ เจ้า เออ อ้าว ยินดีเน่อ อ้าว ยินดีเน่อ โอ้ ลำปาง สาธุเจ้า ลำปาง มาละ ตี๋วงกว้างมาละ ลำปางเนาะ โอ้ เจ้า อ้าว ยินดีเน่อแม่เน่อ เจ้า เจ้า อ๋อ ขอบคุณ เดี๋ยวมาแถม ศรัทธา แม่อดวังเฮิดยิม ศรัทธาญาติโยมเน่อ อื่นน่ะได้เข้า อ้าว ขอบคุณ เจริญปอน กราบไหว้สาลูกเณรเจ้า แม่ศรีกูล ตันธุระ บ้านหนองล่อง บ้านเป้า อำเภอเมียง ยุ่งแต่แม่แต่ เล่าวัดอัปปะกาตี๋เมียก็ม่วนดี ก็แม่ลองแก๋งต่อ แม่ลองแก๋งแล้วแม่ลองจิมต่อ มันใจ้สุกลูก มันจึงดังกวับกวับพัด เปิ้นฮ้องพัด พัดกับแก้อี้นะ หั่น อันนี้แหมลายละ เปิ้นฮ้องพัดกับแก้ แต่อันบอกเปิ้นว่าปกติเมีย เออ แม่น มาลองแก๋งต่อ ลองแก๋งแล้วก็ลองจิมผ่อเต๊อะ มันตึงบ่สุก เขาแก๋งเสื้อผ้าล้าน่ะ มันจึงดังปอกเก็บ ปอกเก็บ เออ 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 มันตึงบ่สุกลูกนะ เพราะว่าป้อกาฟ้องบ่ไปฟ้องอะ ตี๋หัวเมียมันน่ะ น่ะ มันว่าเมียมันหยับชุกเอง เออ มันเงี่ยเมาต๋ายเงี่ยแล้วเหลือ เออ เนาะ ฮ้อนนะวันนี้อะ ฮ้อนนะ นี่แหละ นะ ฮ้อนวืด จักตอกเลย เปิดพัดลม โอ้ เปิ้นจักตอกอยู่แต๊ จักตอกสานกุ๊บ สานยางกุ๊บ อ๋อ สานกุ๊บ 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 กุ๊บจิ๊บเนี่ย กุ๊บ กุ๊บหัวนั่นน่ะ เออ กุ๊บเพลอนั่นน่ะ เจ้า เออ กุ๊บเพลอนั่นกะ เอา ยินดีแม่ศรีกุลเน่อ เจ้า ก๋ำลังใจ๋ สาธุ สาธุ นะ สาธุ สาธุ แม่ศรีกุล ตันธุระ ก๋ำลังใจ๋ เอ๊ะ เจ๊เจ๊ตอย ยินดีเน่อ เจ๊ เจ๊ก็ลูกแซวลูกเน้นเนาะ แม่เหย ยก ยกคือเหียคน ว่าหื้อลุงอายกับอันผู้ก้อนนั่นน่ะเนาะ คู่กัดอย่าแม่ คู่กัด เปิ้นจะจื้อปี้อ้าย ปี้อ้ายโว ลูกเปิ้นก็จื้อเป้นหนักก้อนโว เออ นะ เอามันว่าเต๊อะ เออ เอามันว่าเต๊อะนะ เฮ้อ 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 เออ อ้าว ขอบคุณ แม่ศรีกุล ตันธุระ แม่ศรีกุลกดวางเพิ่น อ้าว แม่ศรีกุลมาละ เอ๊ะ แม่ก๋องแรงเขาไปไหนฮะ เจริญปอน เจ้า นมัสการเจ้า มาแล้ว ปี้เฮา เจ้า ขณะนี้เวลาบ่าย 4 โมง 54 นาที เวลาก็น้อยเดียว เออ ถึงว่าคลิปเกิดสมาอื้อเมินเหีย นี่เฮามาจ่องหื้อฟังบ่ได้ เออ แล้วก็สวัสดีน้องเจเจ คนรูปหล่อ ไอ้เหี้ย ไอ้เหี้ย ครับ ครับ สวัสดีปี้ฮิตสมัยคนงามบ้านดอนตันแม่ริมเฮาเหมือนกั๋นเน่อ สวัสดีปี๋ใหม่ย้อนหลังเน่อ เจ้า แล้วก็สวัสดีไปเถิงแม่สุพิษ แล้วก็ทีมงานธรรมะคลายเครียดของเฮาทุกคนตวย แล้วปะกั๋นวันเสาร์วันอาทิตย์เจ้า วันนี้สวัสดีนะเจ้า เอา ขอบคุณ ปัดทะทะทะ ปี้ฮิตสมัยสบายดีว่ะ เอาละ ท่านประธานที่เคารพ โอ้ ท่านประธานที่เคารพ ว่าเล่นบ่ได้นะปี้เน่อ เออ เดี๋ยวกั๋นเน่อ เจริญปอน เจ้า แม่ศรีพันธ์ จันทร์แก้ว ป่าแม่แดง ดอยสะเก็ดนะเจ้า โอ้ หายไปไหนเมินแน่ มันนี่มันบ่มี มันนี่มันบ่มี อ๋อ เซมเซม มันนี่โกโฮม วันนั้นแม่ใค่หัว แม่ใค่หัวคนเดียวอะ ตี้ตุ๊ลุงโดนตี อ๋อ ตุ๊ลุงโดนนั้น โดนกันวีอะ ตีอะ ตี้ตุ๊ลุงโดน ตุ๊ลุงโดนตุ๊หลานตี อยู่ไหนแม่ก็ใค่หัว แม่เข้านอนแล้วแม่นึกได้ แม่ใค่หัว 4 ทุ่ม 5 ทุ่มแล้วแม่ก็ใค่หัวอยู่คนเดียวอะ โอ้ หรือว่าปวดขว้างหัวเด้อ ปวดขว้างหัวเด้อ ก็แต่กะ ถ้าแม่จะนอนก็หลับ จะหลับ จะหลับ แม่นึกว่า เออ มันนึกถึงมโนภาพแล้ว ตุ๊ลุงอีเนาะ ว่าปวดขว้างหัวเด้อ เจ้า ระวังเด้อ แม่เป๋นก๋ำลังใจ๋หื้อเนาะ แม่ฟังอยู่ทุกวันน่ะ ครับ กู้เจ๊า กู้เจ๊า แม่ฟังก็ฟัง เมื่อแลงแม่ก็ฟัง ยินดีแม่ศรีพันธ์เน่อ ขอสาย เจ้า ไหว้สาเจ้า เอาละ เออ ขอสายสุดท้าย สายสุดท้ายเน่อ ใผมาปิดหื้ออาตมา อั้น มาแต่ไกว เจริญปอน รีบ รีบโวย รีบถอ รีบพาย ตลาดกะวาย สายบัวตะนาว นมัสการเจ้า อ้าว เชิญรับเจ้า ฝางละ อันนี้แม่อาย มาละ แม่อาย แม่อาย อ่ะ ถามหน่อยเต๊อะ ถามมาเลย ว่าไอ้ผู้มันเป๋นละอ่อน บ่าวเที่ยวก็ยังมาหายใจหายว่าล่ะ มาตั้งแต่เสียมาอายุเต้าใดอะน่ะ อ๋อ มันเป๋นนูโวแม่ มันเป๋นนูโว เป๋นอย่างนี้ตั้งแต่เกิด มันเป๋นนูโว อ๋อ มันเป๋นนูโว เป๋นอย่างนี้ตั้งแต่เกิดเลย อ๋อ เออ มัน เฮาก็ อันเฮาก็เป๋นกรรมเฮาเนาะ เออ นั่นกะ มันกรรมนะอีแม่ มันบ่สวะนะ กรรมมันบ่สวะ เออ แล้วก็หายใจหายว่าอะ โอ้โธ่ บ่ว่ามันเอาเรื่องหายนี่นะ อีแม่เหย เออ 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 ฟังอันเล่าความหลังก็ม่วนดี เจ้า หื้อก๋ำลังใจ๋นะเจ้า ครับ นมัสการเจ้า อ้าว ขอบคุณ มาเวรถ แป๋ว่าหมดเวลา อีแม่จันสม เออ เอาละ หมดแต๊ละ อาตมาก็จะ อำลาอาลัยศรัทธาญาติโยมก่อนเน่อ ป้วนเน่อ ก๋านหน้า หรือว่าวันใดตี้โอกาสดีๆ แต่ช่วงนี้มันจะขาดๆ หายๆ เพราะว่าแม่อาตมาบ่สบาย แม่ไม่สบาย ไม้สะหลีหลวงมีต้น แม่เหย ต้องจ้วยกั๋นก๊ำ ก็เฮาก๊ำก็ลู่จะโก้นนะ เออ ก๊ำก็ลู่จะโก้นนะ ไม้สะหลีต้นนี่นะ อี่แม่เหย ต้องประคับประคองกั๋น เอ้ย ลูกห้าคน บึกก็ฮ้องหาคนนั้น บึกก็ฮ้องหาคนนี้ ก็เฮาไปหยัง อี่แม่จะต๋ายนะ โอ้ ปากได้เจ็บๆ ไม่ไปต๋ายจะได้เหรอ เออ อี่เนาะ หาดีก็ฮ้องหาคนนั้นหาคนนี้ เยียะ มันละบ่ได้แม่เหย ละสาประมาทก็บ่ได้ ละก็ฮ้องหา เยียะ มีแม่คนเดียว อย่างว่านั้นเนาะ เออ มันตึงมีคนเดียวเต้าอั้นนะ มันตึงหาตี้อื่นตึงมีละ คนเดียว คนเดียวเดียวดายเต้าอั้นนะเนาะ ก็ต้องจ้วย ฮะ ใช่ ก็อันนั้นเปิ้นก็แม่เหมือนกั๋น แต่เปิ้นเป๋นแม่บุญธรรมเฮา เออ แต่แม่แต๊ๆ ก็คือมีคนเดียว เออ เอาละเน่อ ศรัทธาญาติโยม วันนี้ขออ้างอิงเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้เคารพนับถือของอาตมาภาพจุ๊ผู้จุ๊คน ได้อยู่ดีมีสุข เคราะห์เกณฑ์เวรภัยอันใดอย่าได้มี จงมีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา ก๊ำจูบวรพุทธศาสนา สรีสัพพัญญูพุทธเจ้าไปเสี้ยงจีรกั๋นยาวนานนั้น จงจักมี อายุ วัณโณ สุขัง พลัง ปี๋ใหม่ เทศกาลแห่งความสุขสันต์ หรือเป็นวันแห่งความสูญเสีย ปี๋ใหม่ เทศกาลที่ครอบครัวได้อยู่พร้อมหน้า หรือเป็นวันแห่งการจากลา ปี๋ใหม่ เทศกาลแห่งความสุข หรือเป็นวันที่ต้องทุกข์